Good morning. How are you today? I'm fine. Thank you. How are you? I'm very well. Thank you. Sit down. Okay, class, nice to see you again and welcome to the English class and good morning to the teachers and the students in the remote area. Nice to see you again too. Okay. พูดให้จบไปเลยเวลาเป็นเงินเป็นทอง time is money, waste time, waste money. แปลว่าอะไรคะปลาร้าอร่อยกว่าปลาแดกแต่มันไม่ใช่นะเวลาเป็นเงินเป็นทองเสียเวลาก็เท่ากับเสียเงินเสียทองไปนะคะ time is money ได้ไหมtime is money waste time วันนี้พูดมีสาระมากเลยค่ะ waste เสียไปโดยเปล่าประโยชน์ waste time waste money นะเวลาเป็นเงินเป็นทองเสียเวลาก็เท่ากับเสียเงินเสียทองไปโอเคตอนนี้ทองบาทละหมื่นสามสังงานนะอ่ะOkay, class. For the last time, we talk about the travel plans. Travel plans. Okay, and we have already known about the tourist attraction in Thailand, the northern part of Thailand, like Chiang Mai, Chiang Rai, Mae Hong Son, the Golden Triangle, Sam Liem Thong Kham, and the southern part of Thailand, like Phuket. What else? Phuket, Kaw Samui. Good job, Kaw Samui or Samui Island. And what can we do there? And how about the western part of Thailand, like Kanchanaburi? What can you see? What can we do there? And about the eastern part of Thailand, like Chanchaburi, Rayong, Chon.What can we do there? Or the northeast of Thailand, the northeast of Thailand, like Ubon Ratchathani, Yasothon, Udon, Khon Kaen, Roy It. What can we do there? Or what is the tourist attraction all about in Thailand? And you have to write your travel plan and hand me next week. Understand?Yeah, ไม่เอก yeah okay สั่งงานไปแล้วนะคะวันนี้เราจะเพิ่มเติมในเรื่องของ travel plan okay class เรามาดูผลการเรียนรู้ที่คาดหวังก่อนนะคะในเรื่องของ travel plan ไปดูที่สไลด์พร้อมกันเลยค่ะงั้นในภาพนี้ what can you see in this picture what can you seeWhat can you see? Tourist attraction, like a tourist attraction, right? What else? Who is she? She is a tour guide. We can guess. Guess คือเดา นะคะ She is a tour guide. Do you know what's her name? What's her name? Miss Ruchila? No.No, I'm more beautiful than her. Okay, good job. And what else we can see? What is this? Bus. It's a bus. Or what can we call this? Another word, bus or bus or not car. Poor. Bus or.Begin with the word C. Bus or coach. เราเรียกว่า coach ก็ได้ถูกไหมคะ C-O-A-C-H นะคะรถ coach รถ bus นะคะโอเคเราจะเห็นหลายอย่างเลยเอาละวันนี้เรามีอะไรกันเดี๋ยวเราไปดูผลการเรียนรู้ที่คาดหวังก่อนคาดหวังไว้เยอะเช้าเมื่อวานนี้นะ 4/3 ได้ไปเต็มนะวันนี้4/4ถาม4/1ได้อะไรเมื่อวานนี้หมดชั่วโมงลอกวิทย์ได้หนึ่งหน้าค่ะเขาซื่อสายบริสุทธิ์ตอบตรงๆแต่ส่วนน้อยนะอาจจะคนเดียวเนาะคนเดียวที่ทำนอกนั้นทำยิ่งกว่านั้น
ผลการเรียนรู้ที่คาดหวังสามารถเขียนแผนการท่องเที่ยวในท้องถิ่นของตนเองได้นะคะ talking about ตัวเดิม fix plan เพราะฉะนั้นนักเรียนต้องไปเขียนแผนการท่องเที่ยวในท้องถิ่นของตนเองนะคะครูตีกรอบแคบไปนิดนึงเอาเป็นว่าในประเทศไทยนะคะประเทศไทยนะคะประเทศไทยใครจะไปภาคเหนือนักเรียนกว้างๆไปก่อนค่ะเวียงแหไปก่อนนะ we are taking the tour to the northern part of Thailand เราบอกเราไปภาคเหนือเสร็จแล้วเราอาจจะไปไหนคะ we are visiting เชียงใหม่เชียงรายแม่ฮ่องสอนลำปางลำพูนน่านแพร่เนี่ยใช่ไหมคะเราเวียงแหไปก่อนแล้วเราก็บอกว่าเราไปกี่จังหวัดแล้วอาจจะเจาะไปสักหนึ่งจังหวัดสองจังหวัดว่าไปเชียงใหม่ไปดูอะไรหรือจะไปแม่ฮ่องสอนไปดูอะไรแล้วไปโดยอะไรไปแม่ฮ่องสอน by ferry ได้ไหม can you go แม่ฮ่องสอน by ferry ไม่รู้เรื่องเพราะว่า ferry ไม่รู้จักเมื่อวานไม่ได้ฟัง Ferry คืออะไรเร็วคุณดีศรีอยุธยามีไหมคะ Ferry รู้จักแต่เฟอร์รารี่ที่บ้านใช้อยู่เอาไปทำนาครูเริ่มปวดศีรษะข้างซ้ายแล้วมาดูกันดีกว่าอ่ะมาดูค่ะ Deborah's tour นักเรียนอ่านเลยนะเดี๋ยวครูตั้งคำถามนะคะWhere are they going? Where are they going? เร็วอ่านแล้วตอบค่ะ Where are they going? Europe. Europe. How do you know? How do you know? I'm taking a group of American tourists around Europe. Good job.They are going to Europe, right? Yes or no? Yeah. ดูตามนะเริ่มคิ้วขมวดแล้วอะไรอะตอบงี้ได้ไงอะคำถามได้ไหม What are they going? เอาละต่อไปนะ Next. The question number two is Deborah.Taking them to Spain? No. Yes or no? No. No. How do you know? How do you know? Spain is not in Europe. Yeah. Spain is not in Europe. Good job. Nah. My name's Deborah. I'm from Mexico, but I live in Europe now. I speak six languages. I'm a tour guide. Next week,I'm taking a group of American tourists around Europe. Okay, so the question is Deborah taking them to Spain? No, she isn't. No, she isn't. Understand? ใครกล้าไม่เข้าใจมีไหมคะกล้าไม่เข้าใจยกมือค่ะนักเรียนบอกเรียนหยุดหลายวันครูน่าจะอารมณ์ดี Understand?คำถามคือเดโบราที่เป็นไกด์เนี่ยได้พานักท่องเที่ยวเนี่ยไปสเปนหรือเปล่าคำตอบคือ No, she isn't. Okay, the next question. Are they traveling by coach? Are they traveling by coach? Yes or no? มีคนตอบแล้วนะคะ By coachตอบว่าอะไรคะ Yes คำถามก็คือไปโดยรถโค้ชใช่ไหมนักเรียนรู้จักรถโค้ชไหมคะ My name is Deborah I'm from Mexico but I live in Europe now I speak six languages I'm a tour guide next week I'm taking a group of American tourists around Europe จะไปเมื่อไหร่คะเมื่อไหร่ When are they traveling to Europe next week เหตุการณ์นี้เกิดหรือยังยังแต่จะเกิดสัปดาห์หน้านะคะเราใช้โครงสร้าง present continuous are they traveling by coach เขาจะไปโดยรถโค้ชใช่ไหมอย่างเงี้ยนะคะอ้าวต่อไปนะคะไปดูคำถามread about Deborah's tour
พร้อมกัน one two three next week Deborah is in the group of American studentsโอเคเพราะฉะนั้นข้อเมื่อกี้ถูกไหมคะถูกนะคะนี่คือเรื่องราวของเดโบราต้องเรียนเอาไปปรับเป็นของเราได้นะคะงานที่ครูสั่งนะคะเปิดมาวันจันทร์ส่งเลยนะวันจันทร์เราหยุดเปล่าคะโรงเรียนหยุดปะไม่หยุดนะคะจันทร์หน้าไม่หยุดเอามาส่งครูวันจันทร์นะคะอันนี้ของใครของมันนะคะไม่ใช่งานกลุ่มฟังนะคะนักเรียนปลายทางเราก็อาจจะแต่งเราไม่เอา next week ได้ไหมได้ next อะไรดี next month มันไกลไปปะ next year ยิ่งไกลใหญ่เอาใกล้ๆเพราะว่าเราจะใช้โครงสร้างอันนี้นะคะอนาคตอันใกล้นะคะเป็นการวางแผนเราจะใช้โครงสร้างนั้นให้ใช้ next week ทั้งหมดเลยนะคะมาดูกันค่ะทีนี้เราเป็นคนเขียนเองใช่ปะเราเป็นทัวร์ไกด์ใช่ไหมคะเพราะฉะนั้นเราจะเปลี่ยนจาก Deborah เป็นอะไรคะ I อะไรคะ I is ไหมคะ I am next week I am taking a group of นักเรียนจะพาชาวอะไรล่ะคะ Korean โอเคนะ I'm taking a group of Korean เขียนเป็นไหมคะเป็นนะคะ Koreans หรืออะไรดีคะ Kora no Japanese ได้ไหมคะJapanese Chinese ได้ไหมคะถ้าคนไทยล่ะคะก็ไทยไม่ใช่ไทยแลนด์นะคะถ้าไทยแลนด์คือประเทศไทยโอเคนะนี่ครูกำลังบอกให้ว่านักเรียนจะได้ไปเขียนถูกนะคะต่อไปนะคะ I'm taking a group of Americans Koreans Chinese Japanese Thai แล้วแต่ to ไปไหนคะ to เราไม่ไปต่างประเทศ to อะไรดี theเวลาบอกไม่ฟังเดี๋ยวทำไม่ถูกทัวร์อะไรไปภาคเหนือก่อนto the northern part of Thailand เหนือแล้วไปภาคใต้ค่ะ to the southern part of Thailand ภาคตะวันออกค่ะ to the Eastern part of Thailand ตะวันตกค่ะ to the western part of Thailand ออกเฉียงเหนือค่ะออกเฉียงเหนืออีสานได้ไหมคะได้อีสานหรือใช้คำว่าอะไรคะ north east อีสานออก north eastTo the N-O-R-T-H แล้วก็ E-A-S-T The North East of Thailand ตะวันอะไรอีกคะมีอีกไหมคะพอละนะคะอาจจะไปจังหวัดภาคอีสานตอนบนหรือภาคเหนือตอนล่างจังหวัดเพชรบูรณ์พิษณุโลกภูเรืออยู่จังหวัดเลยภูกระดึงเลยนะคะเลยเอาละเราก็ไปดูแล้วเดี๋ยวต้องไปดูนะว่าแต่ละจังหวัดสเปลยังไงสะกดยังไงดูสเปลลิ่งด้วยนะคะก็จะไปเสร็จแล้วเราไม่ไปอิตาลีเราไม่ไปนะคะเรียบร้อยนะคะต่อไปเราก็มาดูค่ะต่อเลยนะคะเราเริ่มตรงนี้เลยนะไกด์ไลน์ให้แล้วนะคะเมื่อวานนี้มีถามเยอะเลยนักเรียนปลายทางมาถามเยอะเลยครูขาเขียนยังไงคะเขียนไม่ถูกค่ะนี่กำลังบอกนะคะว่าเขียนลักษณะแบบนี้นะคะแต่นักเรียนไปปรับเองต่อไปเดคือใครคะคือนักท่องเที่ยวค่ะคือ group tour group of Americans หรือ group of Koreans ของเราถูกไหมคะ Korean อ่ะเขียนให้หน่อยเดี๋ยวกลุ้มใจ Koreanบางคนเขาแบบถ้าทำไม่ได้นี่จะขวนขวายบางคนทำไม่ได้ก็ไม่ทำเลยอย่างเงี้ยครูก็ช่วยเยอะแล้วนะก็ต้องอะไรดีล่ะขอบพระคุณที่มาเรียนนะ
Korean Koreans ถูกไหมคะ Koreans อะไรคะ Chinese ไม่ใช่ China นะคะ China คือประเทศนะคะ Chinese อะไรคะ Japanese อะไรคะ Laotian ไม่ต้องอะค่ะพอละเอาแค่นี้พอหมดหรือยังคะฮ่องกงก็เป็น Chinese ละกันนะคะนักท่องเที่ยวชาวต่างชาติก็จะชอบไปเที่ยวธรรมชาตินะมีอะไรไหมคะ Deutsch คืออะไรคะไม่ใช่ดอยคนละอย่างนะคะไม่ได้เป็นญาติกันแต่อย่างใด Deutsch คือชาวอะไรฮะ German ได้เอาแค่นี้ละกันนะคะชาวไทยค่ะชาวไทยไทยไม่ต้องแลนด์นะคะไทยแลนด์คืออะไรประเทศไทยโอเค Can you hear me ฟังเปล่าคะฟังเปล่าคะได้ยินไหมคะได้ยินนะคะเวลาไอเบาๆค่ะต่อไปเพราะฉะนั้นอันนี้ก็คือกลุ่มที่เราพาไปนะคะ They are starting the tour เราก็จะเริ่มเดินทางที่ไหนดีคะเขา in Italy เราจะ in อะไรดี in Bangkok ดีไหม in Bangkok นะข้างหน้าต่างฟังครู in Bangkok ชื่ออะไรคะเดี๋ยวจะได้ดูว่าทำมาเป็นยังไง in Bangkok นะเราจะไป in อิตาลีนะเพราะเราจะไปจังหวัดเลยนะคะจากกรุงเทพไปมันจะผ่านอะไรบ้างคะสระบุรีลพบุรีอยุธยาไม่รู้อาจจะไม่ได้เรียงนะคะไม่เราไปสายใหม่เราไม่ไปสายเก่านะคะเราจะไม่ผ่านนครปฐมนะคะสระบุรีลพบุรีอยุธยานครนายกไปป่ะนะไปยุ่งละสุโขทัยยุ่งละค่ะไม่ถึงสักทีนะไปลพบุรีไปดูอะไรทุ่งทานตะวันไปหาข้อมูลนะทุ่งทานตะวันที่ลพบุรีสวยขนาดไหนนะคะแล้วก็ไปไหนต่อไปนั่นแหละโอเคไป they are visiting เราจะไปพวกเขาก็ไปไหนล่ะ visiting ไปเยี่ยมชมอะไรบ้าง six cities เราฟิกไหมล่ะ3จังหวัดสมมุติไป northern นะคะ3จังหวัดเอาจังหวัดอะไรบ้างเชียงใหม่เราฟิกก็ได้นะคะเป็น threeprovinces เขียนไงคะ province province จังหวัดถ้าหลายจังหวัดเติม s ด้วยนะ province ไปกี่จังหวัดคะ3ก็ได้37 provinces นะคะถ้าเกิดกำหนดแล้วมากไปเดี๋ยวเกิดไปไม่ครบ tourist วุ่นวายงั้นไม่เอาค่ะไม่ต้องนะคะกำหนดน้อยอีกว่าอีกอะไรกระจอกจังนะคะงั้นเอา5แล้วกันเราอาจจะไปมากกว่า5ดีไหมและแต่เรา5 provinces in กี่วันดีกี่วันกำหนดด้วยค่ะ14 days 1 month no มันยาวเกินไปอะไรที่มันนานเกินไปเอากี่วันดีคะ in 7 days seven days 7วันดีไหมคะ7วันรอบโลก7 days นะได้ไหมนักเรียนไม่จำเป็นต้องตามครูนะคิดเอาเอง3วัน2วันถ้าวันเดียวก็ได้นะถ้าวันเดียวเรียกว่า one day trip การเดินทางกี่วันคะ1วัน one day trip ไปถึงแล้วกลับเลยค่ะนะไปถึงถึงแล้วกลับเลยนะทุกคนขึ้นรถค่ะทำไมล่ะคะไปไหนต่อคะกลับค่ะ one day trip นะคะถ้าไปหลายวันก็3วัน three days trip คือการเดินทาง1 trip แม้ไปเที่ยว trip นี้สนุกมากเลยเงี้ยไปช้อปปิ้งหมดไป 70,000 นะ trip คือการเดินทาง1ครั้งที่เราชอบพูดทับศัพท์ว่า trip ใช่มั้ยโอ trip นี้สนุกมากเดี๋ยว trip หน้าไปอีกนะอะไรอย่างเงี้ยนะโอเคต่อนะคะ they are traveling by coach ได้ไหมเราใช้อันนี้เลยได้ไหมก็ได้อีกเหมือนกัน by coach เป็นอย่างไรเป็นรถบัสนะคะนักเรียนดูเขาใช้นะ
ครูไปเรื่อยๆนักเรียนนะไม่จบไม่เป็นไรนะคะสโลบัตชัวดูสีหน้าสีตาแล้วเรียนหนักเหลือเกินวันศุกร์แล้วเรียนเยอะนะเหนื่อยอ่ะดูโครงสร้างเห็นไหมคะ Deborah is taking นะ they are starting ประธาน verb to be is am are บวก verb ing นะคะ they are traveling นี่คือรถโค้ชเราเรียนภาษาแล้วเราก็รู้วัฒนธรรมด้วยนะคะ language and culture ภาษาและวัฒนธรรมคนอังกฤษจะเรียกว่า coach รถ coach นักเรียนเคยได้ยินคำว่า coach รถทัวร์ไหมเคยคืออะไรคะพนักงานที่บริการบรถทัวร์นะคะเอาน้ำมาให้ดื่มนะเรียกว่า coach นะคะอันนี้อังกฤษคนอังกฤษจะเรียกรถแบบนี้มี2ชั้นนะคะนั่งชั้นไหนก็ได้ค่ะราคาเท่ากันนะคะราคาเท่ากันนะอ่ะแต่คนอเมริกันเนี่ยเขาจะเรียกว่าบัสคนไทยเรียกว่าอะไรคะรถทัวร์คนไทยชอบเรียกว่ารถทัวร์หรือเรียกว่ารถบัสนะคะรถบัสอันนี้มี2ชั้นนี่คือลักษณะของรถบัสหรือรถโค้ชนั่นเองนะคะอ่ะทีนี้เรามาดูค่ะคำอธิบายเหมือนคล้ายๆมีออกสอบนะถามว่าโค้ชเนี่ยมันคืออะไรให้อธิบายเป็นภาษาอังกฤษแต่ไม่ใจร้ายให้เขียนเองนักเรียนจะมานั่งแต่งตำรามีให้จับคู่มีให้จับคู่นะคะก็เป็น comfortable bus used for long distance travel or touring เป็นรถที่ comfortable สะดวกสบายใช้สำหรับการเดินทาง long distance ระยะทางไกลๆนะคะหรือการ touring การท่องเที่ยวก็จะนั่งรถที่สบายสบายนึกถึงนะคะนักเรียนเรานั่งรถไฟไปเที่ยวอะนะรถไฟพอดีโบกี้นั่นเป็นไม้หมดเลยเป็นไงคะถึงที่ท่องเที่ยวสนุกไหมไม่สนุกมันกังวลอะไรคะลมมันเย็นนะก้นระบมหมดเลยนะพอดีเลยลิซซี่แตกพอดีอ้าวทีนี้ชื่ออะไรนะชื่อพ่อๆอ่ะคนข้างหลังอ่ะชื่ออะไรคะหันมาตอบครูก่อนที่กล้องจะไปนะอย่าคุยเยอะเรากำลังพูดถึงอะไรอยู่รถโค้ชคือรถที่สะดวกสบายนะคะเบาะนิ่มไหมปรับเอนนอนได้นะฮะกี่องศาก็ว่ากันไปนะแต่ถ้า360องศานี่ก็ไปนอนบ้านเถอะนะเวลานั่งรถเกรงใจคนข้างหลังบ้างเรียนนะอย่าปรับเยอะมากเกรงใจคนข้างหลังบ้างเพราะเราปรับนอนไปเยอะคนข้างหลังมีช่องว่างเป็นไงฮะน้อยนะเอาใจเขามาใส่ใจเรานะเราจะนั่งเที่ยวกันอย่างมีความสุขนะโอเคอย่านั่งรถไฟเลยนะบาร์อ้าวต่อไปเราจะพูดถึงนักเรียนเขียนได้ยังเมื่อกี้จบหรือยังคะจบหรือยัง